ตมเลือกยาพลเมืองดัดแต่งตัวนั่งมิสซิล VCM โซนมุ้ยคือเชียประเภทมิสซิลประชังเนวีได้เวียดนามเติมดัดตั้งบางฮันกาไปกันลองเติมทำไมนี่ได้เวียดนามเพื่อตมเนื้อประกำจังปีมิสซิลเคสิทีดับรัมบอกนายน้อมอารมณ์แบบบานดังตามปัตเตอร์พลเมืองนี้บานจบสายจิตมุ้ยขายหอยหอยก็เมียนชาแนลบริเตนหนึ่งเว็บไซต์บริเตจิจานบานจับอารมณ์จับพลังนี้ครั้งนะปัตไตขนมสกมายเยอะโดยเชียมันตอนเมียนเกจับอารมณ์เลเวียนุติโดยนี้ขยมโกจะไปยกตรองในสำคัญสแครปจูนดอลบองโอนขมายเยิ้งไอบานดังปีสมัติเพียบเนี่ยจัดคางยืนโดยเจียลงเนี่ยบานดังสลับหอยถาประเทศเวียดนามในปีปัจจุบันนี้คือคลังกรุบวิสัยแตงอ่อสังทาวาได้เกยขนมดับบอลอาเซียนยืนเจียปีเซนุคือวิสัยโยเทียปีพุทธเวียดนามคือเจียกูปฏิปักษ์ดับมดสุดมุ้ยได้ประชังดังจันได้เมียนจำนวนดาวประจุมก้อนในดับบอลสมุทรจันทางตะบงไอจังไฮเติบเวียดนามบานจำนายทวิกายังสันทักสันทบเลวิสัยกาปีจิตระบกลุนเจ้าตัวนังกากาปีแดนสมบทนี้ได้วิตนามในปีปัจจุบันนี้คือมีเนื้อเวียมุดตักประเภทกิโลคลาประมุ่ยครึ่งได้แต่งปีรุสีหายบานดักตรงเรียกตามแดนสมบทปกคลุนตามปัตเตกาดำลาววิตนามตัวบานสัตยาบานปีประเทศรุสีในประเภทมิซิลเคเอสามสปรามยูอีได้เชื่อประเภทกรุสมิซิลหรือก็มิซิเทหาวิตนามบานดักชมูไอเวียธาเคสิทีดับปรามเจ้าตัวนังมิซิลประชังเนื้อเวียเคเอสามสปรามนี้ได้คือเวียบังบานจำง่ายช่างง่ายบางพอดนู้คือปีรอย60กิโลเมตรนั่งจำง่ายธรรมดานู้คือดอกกิโลเมตรได้บางเปียแต่ได้ประปอนจับยาว GPS นั่งราดานั่งไอ้บังกำติดเนียเวียดามิเอนต์ตงวนปรามปอนตอนบานจำนายไอ้มิซิล VCM โซนมุยนี่คือเธอตำเนินประกำจังปีมิซิล KCT ดับปรามหรือก็ KH 35นี่เองปอนตาเวียบังบานช่างง่ายเชียง KCT ดับปรามหรือก็ KH 35 UE หรือบอโรซีVCM โซนมุ้ยนี่คือเชียกรุสมิสซิลได้บังบานจังไงใบร้อยกิโลเมตรนังเมียนกบากรอบจำนวนใบร้อยกิโลกรัมหายพลัดในโรงจักรแฟคทอรี่เซตมาลอยแปดสับมุดได้เชียกรมหุ้นวิทย์มิลิตรีอินดัสทรีส์แอนด์เทเลคอมกรุ๊ปคือเชียกรมหุ้นได้กรอบกรองได้กองต่อไปน้ำหายประปอนตุลสับเม็ดฝนได้ประเชียจนขมายเยิงปลาปลาสับไงนี่คือจีซาคาไม่เทียบกับกรมหุ้นดีไอជាចុងក្រោយលោកអ្នកអាចចូលទៅអានលំអិតអំពីវាដោយចូលទៅកាន់លីងខាងក្រោមវីដេអូនេះដែលខ្ញុំបាទបានដាក់ទុកជូនពលនសកម្មភាពអភិវឌ្ឍរបស់ចិនតាមបណ្ដោយឆ្នេរក្នុងប្រទេសកម្ពុជាដែលនៅក្បែរខាងតាមរយៈការបង្កើតកងជីវពលសមុទ្រថ្មីមួយនៅខេត្តភៀកនិរតីបំផុតរបស់ប្រទេសនេះបើតាមអ្នកវិភាគកាសែតកងទ័ពវៀតណាមកងសូញិនសិនបានរាយការណ៍ថាកាលពីថ្ងៃទី9ខែមិថុនាឧត្តមសេនីយ៍តូជាងមិញខៃនាយសេនាធិការនៃបញ្ជាការដ្ឋានយុទ្ធភូមិភាគទី9របស់យោធាវៀតណាមបានធ្វើជាអធិបតីក្នុងពិធីសម្ពោធកងអង្គភាពជីវពលសមុទ្រអចិន្ត្រៃយ៍នៅខេត្តក្រមួនសឬគៀនសាងជាប់ខេត្តកំពតរបស់ប្រទេសកម្ពុជាបែរត្រង់ទៅឈូងសមុទ្រថៃប្រពន្ធដដែលបន្តថាបើតាមគម្រោងការរបស់ក្រសួងការពារប្រទេសវៀតណាមអង្គភាពថ្មីនេះមានភារកិច្ចសម្របសម្រួលជាមួយកងកម្លាំងដែលកំពុងបំពេញមុខងារក្នុងការតស៊ូការពារអធិបតេយ្យភាពនៅដែនសមុទ្រនិងដែនកោះល្បាតប្រមូលនិងបញ្ជូនព័ត៌មានអំពីដែនអាកាសនិងដែនសមុទ្រឃោសនាធ្វើចលនាប្រជាជនឲ្យអនុវត្តសេចក្តីណែនាំនិងគោលជំហររបស់បក្សកុម្មុយនីសវៀតណាមនិងគោលនយោបាយនិងច្បាប់រដ្ឋលើបញ្ហាការពារជាតិនិងសន្តិសុខជាតិនិងក៏ដូចជាការសង្គ្រោះដឹកជញ្ជូននៅផ្គត់ផ្គង់នៅដែនសមុទ្រផងដែរកាសែតកងសូញិនសិនមិនបានបញ្ជាក់លម្អិតនោះទេអំពីទំហំនិងគ្រឿងសព្វាវុធនៃកងជីវពលសមុទ្រអចិន្ត្រៃយ៍ដែលទើបត្រូវបានបង្កើតថ្មីនេះយ៉ាងណាក៏ដោយកាសែតនិកាយរបស់ជប៉ុនបានរាយការណ៍ថាអង្គភាពនេះនឹងត្រូវបំពាក់ទៅដោយនាវាចំនួន9គ្រឿងកងអនុសេនាធំចំនួន9ប្រដាប់ដោយអាវុធធុនស្រាលនឹងត្រូវបានបំពាក់បំពន់វឹកវើឲ្យអនុវត្តការងារសេនាជនប្រដាប់អាវុធពីសំណាក់បណ្ឌិតសភាកងទ័ពជើងទឹកវៀតណាមនិងពីមហាវិទ្យាល័យបច្ចេកទេសទ័ពជើងទឹកវៀតណាមផងដែរការបង្កើតនិងការដាក់ពង្រាយក្រុមសេនាជនសមុទ្រថ្មីនេះកើតមានឡើងខណៈវៀតណាមកំពុងបង្កើនសមត្ថភាពទ័ពសមុទ្ររបស់ខ្លួនតបនឹងកំណើនភាពតានតឹងបណ្ដាលមកពីចំនួនដណ្ដើមដែនបរណភាពក្នុងសមុទ្រចិនខាងត្បូងជាមួយចិនហ្វីលីពីនប្រ៊ុណៃនិងម៉ាឡេស៊ីតែអ្នកវិភាគថាការបង្កើតក្រុមសេនាជនឬជីវពលសមុទ្រថ្មីនេះមានការពាក់ព័ន្ធច្រើនជាងទៅនឹងមហិច្ឆតានិងប្រយោជន៍របស់វៀតណាមក្នុងជួរសមុទ្រថៃបើគេគិតលើភូមិសាស្ត្រដែលអង្គភាពនេះត្រូវបានបង្កើតឲ្យឈរជើងគឺក្នុងខេត្តក្រមួនសឬគៀនសាងតាមសំនៀងវៀតណាមបណ្ឌិតផាត់កុសលអ្នកវិទ្យាសាស្ត្រនយោបាយនៅសាកលវិទ្យាល័យក្រុងញូវយ៉ក CUNY បានលើកឡើងថាការដាក់ពង្រាយកងសេនាជនឬជីវពលសមុទ្រថ្មីនេះវៀតណាមហាក់បង្ហាញការតបតទប់ទល់នឹងកំណត់អធិបតេយ្យចិននៅបណ្ដោយឆ្នេរសមុទ្រប្រទេសកម្ពុជាតែម្ដងអ្នកជំនាញកិច្ចការនយោបាយវៀតណាមរូបនេះបានប្រាប់ VOA តាមសារអេឡិចត្រូនិកក្នុងនៃដើមយ៉ាងដូចនេះថាការដែលវៀតណាមបង្កើតកងជីវពលសមុទ្រដែលនឹងត្រូវរំពឹងថានឹងរីកលូតលាស់និងធ្វើទំនើបកម្មបន្ថែមក្នុងមួយទសវត្សរ៍ទៅមុខទៀតនេះគឺជាការឆ្លើយតបដែលផ្ទាល់មួយទៅនឹងឥទ្ធិពលគ្រប់ជ្រុងជ្រោយរបស់ចិនដែលជាតែការឡើងនៅក្នុងប្រទេសកម្ពុជានេះបើយើងតាមបណ្ឌិតផាត់កសលលោកបានបន្ថែមក្នុងនេះដើមយ៉ាងដូចនេះទៀតថាជាក់ស្ដែងផែសមុទ្រនិងអាកាសយានដ្ឋានអន្តរជាតិដែលសង់ដោយរ៉ាញ់ប្រទីនពីចិននៅខេត្តព្រះសីហនុនិងកោះកុងផ្ដល់ជាទឹកតាំងដែលបង្កជាសញ្ញាអាសន្នសម្រាប់ក្រុមអ្នកយុទ្ធសាស្ត្រនយោបាយកាបរទេសនៅហាណូយអំពីលទ្ធភាពដែលថាយោធាចិនអាចនឹងប្រើប្រាស់ហេដ្ឋារចនាសម្ព័ន្ធជារូបវន្តទាំងនេះក្នុងចំនួនប្រដាប់អាវុធចិនវៀតណាមនៅថ្ងៃមុខក្នុងសមុទ្រចិនខាងត្បូងជាមិនខាន
มตอปีปราเปปีชนามขนมกาปะเดซาเจริญเลิกเจริญซาถากัมพูชีนั่งมันตัววัตเมียนโยเทจันและแต่เด็กลุนุมันตรีรัฐบาลกัมพูชีบานบังฮับกาปิเปทำไมทำไมนิท่าคือประเทศจันนี่เองเจเนะช่วยสังสองภายจอดในเวียรงจูจูตุกนักบ่มขสัตย์บังการจำเริ่มสำหรับตัวในเวียทมๆในมูลฐานกองตอบเชียงตะสมริมขนมสระบริโนขัดประเทศฮานุปไต่กัมพูชีบัญชีทากาสังสองแต่นุมันแมนจิกาเตรียมตัววัตเมียนโยเทจันนุตีกระแตปีเพียบจำลองจำรานในมูลฐานสมริมการวินิจฉัยระบบเช่นในขัดประเทศฮานุในขนมบอนวินิจฉัยดาราสกอขนมขัดกอกงได้กรมหุ่นยูเนียนเดเวลลอปเมนต์กรุ๊ประบบเช่นตระบันรีกาธาตัวบันการกรุ๊ปกรองประมาณมาเพย์เพรอยในบันดาลชนในสมุทรสรบระบบประเทศกัมพูชีก็บังเกิลจิกาปริบารอมปีสำนักสหรัฐอเมริกาของได้บันเดตพัดกระซ้อในวิจัยสารนโยบายในสกอฟเวชไลกรองนิวยอร์กบันบันไทม์ขนมในดำยัดโดยชนในท่าเมดานอเวียดนามมันจังอ่อยมีนวัตเตอร์มีนยุทธเทียนในบันดอยปรุงด้านเพนเนอร์ใดระบักลูนุตีบันดาเมดานอมนโยบายได้เมนกาอบรมประวัติศาสตร์ชิริลเชิร์ในฮานอยใต้เมนกระไดบารอมปีสมัติเพียบระบักฉันขณะกักตัวเวียดนามอ่อยโจขณะสังเกตเฟตุบันดิตเขาลินก่อในจำเนียนสันติสกลมหอสมุทรในสกอฟเวชไลปัจเจกเวชเชียนนันยางอันทียูระบักประเทศสังหาบรัยบันยศรอบท่ากำนันสกรรมเพียบระบักฉันในกัมพูชีดักตีกรงฮานอยอัมปีเพียบบันต้อนการแต่คลังล้างขณะการดับปงรีกรมเสนาจุนสมทำไมนี่แต่ลูกท่าเจตนาระบอบเวียดนามอาจยังเมนทมเทนจินิตเตียดในจำเนื้อรุ่นนี้บันปรับวิโอเอตามสายอิเล็กทรอนิกส์ขนงในดามยาดชนะท่าขยมสมเลิกท่ากรมชีวปุลสมุทรอาจารย์ไตรได้เติมบังการทำไมนี่เมียนกบมนาโดยขังกรมคือตีมวยดับใบทเวอร์ไอบานประสาล้างขณะการที่นี่อ้างอัธปฏายาพิษหนังสัตว์ระบอบเวียดนามแต่ลูกแดนสมุทรหนังแดนก็ได้ตรวจเป็นนักเด็กขาดสมัยได้เจ็บภายในมวยในยุทธวิธีทเวอร์บมน้องคือเศรษฐกิจสันติสุขขณะการเลิกกับปูการอภิวัตสังคมเศรษฐกิจลำห่อสมุทรระบอบเวียดนามบดดเขาลินก็บันทายเตียท่าตามระยะการบังการกองชีวปลสมบทำไมนี้ที่กรุงฮานอยก็มีบ่มนองมวยเตียของได้คือท่าดำใบกาปีอ้อยบานประสาจึงมุนในแนนในซาดขนงแคดสมัยจีปิเซตต์ต้นในการอนุวัตฉบับระบบบรรดาประเทศจิตค้านกระโดดจิตวิกาจึงมืออัญญาทกแคดดำใบกรุบกรองอนุวัตวิธีนาการประช่างการในซาดของฉบับมันเจาะแต่ในนั่งมันในขนงการเพื่อในยัตกรรมลูกบันทายได้ท่าก็อังกับเพียบชีวปลสมบทแต่ทำไมทำไมนี้ตระบันปงเรียดาวเวียดนามต่อต้นหนังเช่นในสมัติเช่นการตะบงพอนแดนุตระบันปราจีพเนจีตระเชียดอเมนประโยชน์ขนงกัจกาเปียสันเตสุลำหอสมรบประเทศเวียดนามโลกบาลบรรทายขนงในดำยาดิชนะติดทาเวียดนามจะน่ากระด้อยประกันยกในยุทธวิธีเปียหุสระทบขนงกากาเปียสันเตสุลำหอสมรจิมวยในกองตบเช่นตะเจียกำลังสนุลตีพเนจีอันวัดฉบับในสระทบบรรทบในกองชีวปลสมรในสระทบขังกราบังอ้อในกระวงกาเปียการบังการกองจีบปุลสมทมัยนี้ทวีล้างจำเป็นเป็นเพียบตันตั้งเจ้าสดายในระเวียงตีกรองพนมเปญในตีกรองฮานอยผ่องได้ได้ทะเลาะบานหายคะแนนแต่ไม่ตะมอกท่าเชียร์สมปองนำมัดประไปนี้ปัตย์กรอยมอกกัมพูชีตะบานเกมเมอร์เคยท่ากันแต่เงี้ยแต่จันได้ประดาวจำนวนอย่างเจ้าสันทั้งสันทบขณะจันในเวียดนามก็มีจำลูกจำมวยคะแนนขนมแดนตักสมัดจันขันตะบุกผ่องได้ขนมบัตรสัมผัสมวยในค่ายมิถุนาในเชียงมวยวิวเอดัมเซนไนโตไม่ดีนะนิสินาติกามูลฐานสมริมบันริกก้นเวียดนามทารวมขณีเชียงมวยสหรัฐอเมริกดับใบตบสกัดการตัวจำนวนระบบจันได้พัดดอกกัมพูชีดับใบเฟอร์ตเนื้อประกำมูลฐานสมริมในบังการสมัติพิบกองตบเชียงใต้ระบบคลุนแต่กาบารอมระบบมันไตรกองตบเชียงใต้กัมพูชีแต่เติ้ลในการประชัยสมัติพิบดังปีกรอยประเทศจัดการนี้มันแมนจีนทำไมหนุ่มตีกาบิชนาปีปอดับประมวยนี่อดัมเซนไนเตียวิ้งเมื่อเป็นเชียกากองตอบเชียงตะกัมพูชีนั่งเก็บเอาพระระบารอดมันไตรกระทรวงการเปรียบเทียบกิโลเตียบังบ้านปราบมันไตรตอบเชียงตะชั้นไม่รูปได้มาบ่มเป็นจักรเสนาเกิดในกัมพูชีท่าขลุ่นจังติ้งในเวียประยุทธ์ระบาดชั้นปีเครื่องบ่เป็ดจุนตอบเชียงตะกัมพูชีขนมเอาไว้ในโลกบริยายท่าดับใบกลมอ้อยประเทศจัดข้างเมืองใหญ่มันตอนมีระบายกาทัตตาการบัญชีเต็งนุบานสำไรเรนเนอร์หรือก่อนในเวียดนุตระบานดักจินจุนมาอ้อยกัมพูชีไฮเรนเนอร์นุตีกับปีชนะปีปอนมาเผยมีเพียบจำหลายมวยกับบานการลางพองได้คือสถาบันสลายเชื่อมมือระบบเจนเนอร์สกาวิเชลัยเปกังเปกิ้งยูนิเวอร์ซิตี้บานเชิงไซต์ตอนในดาวจำรองจำรามวยทำเป็นตุ๊กในซาดเวียดนามอย่างห้อยปีร้อยห้าสิบสามปีเครื่องบานโจในซาดขนมแดนสมุทรกัมพูชีจันล็อกไฮมิโทนาหนึ่งกากระดาชนะมุนขนมตำรองในการในซาดข้อฉบับมันเจ้าตอนในหนึ่งมันในขนมการทวีในจัตกรรมหรือหากัตถาอายูยูเวียดนามตะบันวีประหาทับบันเชลียนเปียนลกเลยโจประเทศกัมพูชีในชนะมวยป้อนประมูลเจ็ดสิบบุญดับใบวีรมลมระบบขมายกระหอบดารนอบจันนักจงพัดดำชุมเชิงไม่ได้นอมคณะปะประชาชนกัมพูชีสับไงเอาจับพัดดำระบบดึกนอมระบบขลุ่นจับปีเป็นหมอกปัตย์สำหรับคณะดึกนอมคณะปะประชาชนกัมพูชีวิ่งนิจการช่วยระบบเวียดนามดับใบพัดดำรมลมระบบขมายกระหอบได้บันสำหรับประชาชนบังอาฮะนักมักเข้ามาทุกการหัวกำลังแต่สำหรับเป็ดได้อติปนในยุคใบในเศรษฐกิจระบาดเช่นจะแต่การล้างในกัมพูชีจมวันในลำโพงในยุคจำนวนโยเทียนทำไมทำไมนี้ว่าสร้างบังการจมวิกวิดับระบุนุบ้านนอกในแนวิเพียพิจิกอถาตำแหน่งตำแหน่งพนมเปญอย่างฮานอยไอเนอร์กูรังเกอร์ดอยเลอร์ตบฮานอยนำไปกังมันตรายคณีพนักยุทธศาสตร์ในนโยบายลูกโป้สวินดาไปกับจุนบันเดนในสกอตเวชไลกริฟฟิตขนมประเทศออสเตรเลียบ้านเลือดหลังท่าจับตั้งปีชนะปีปอนด์ปีมอกจำเป็นได้เมียนอติปอนในจำนวนเช่นการล้างในกัมพูชีมันตรายกัมพูชีหักเฮียนใหญ่นึกถึงสกามาเพียจมตัวในเวียดนามชราจึงหมุนเลือกเรื่องได้ขลุ่นบรรจุสอบในศึกษาเรื่องนี้บ้านปรับวิโอเอตามตัวรัศมีคุณกระทานั้นจะจิตตมนกจัดมุ้ยได้
แต่ได้จนตลอดไว้แต่จนตลอดกรรมจีนยังกึดมือจมหนุ่ยจนตั้งเศรษฐกิจตั้งโยธีกรุ๊ปสอบแบบยังได้ตลอดกรรมจีนนะโดยเฉพาะจีนตุ่มนุกจัดมุ้ยกรรมจีนโยบานทางกรรมจีนมีจนจีนขนมไงต่อจนใกล้เติมมีการปราบเปียบโปรยเปียบมาจมหนุ่ยจากเวียดนามขนมการจมเนี่ยเจ๊ะได้ในบําเนอเวียดนามรัฐบาลอิตาลีพนมเปญกาปิดามไข่เมทุนะว่าประกาศบันดาลจันทร์ตรงเตรทมในใบจึงจำใจแต่บันดาลตักรบปวนปีดองตันเลเนเนขนมผู้มาสาริธนีพนมเปญได้เพจราชการมาเสนอบอลอันเต้าประเทศเวียดนามหรือสหกุมดามกำนัดเวียดนามการทูตอันตรากรมในปัตตานีสำนักลูกวูกวังมิงไอ้แก่รัฐตุนเวียดนามได้บันดาลจันทร์การจมตัวได้จมห่อแต่ในประเทศการนี้มันตัวบันจุกใจขนมการตบสกัดการอนุวัตโนเตในขนมจมหนุ่มมวยการปีสัปดาห์มุนลงในยาดามสนัยเกียรติจันทร์ธารัตอาเกะในยุคอันต่อประเวบันสนาออยเวียดนามอันต่อจำนวนกิจกรรมปฏิบัติการเวียดนามบังเป็นแบบบอสดับใบบรรจุเนี่ยได้มันเมนไอกระซ่าขนมจำนำปรตังนุเตอร์ประเทศเวียดนามเวียดไอบันฉับขนมเสพสอกาเปจีดเวียดนามได้จังไซกาปิไข่เวจิก้าชนะปีป้อนอับรำบุญที่กรุงฮานอยบันประเมินทางขลุ่นประชาจำนวนหนึ่งร้อยตังเวจิริจเรจนึ่งบังใบบังบะในตำแหน่งตำนวนทวีปกีจมุ่ยที่กรุงพนมเปิ้งขนมเอาไว้ได้ในวิพีเลลานในเกรนุท้าที่กรุงฮานอยหักจังสัมดาวแต่เลือกประเทศจันบันดาลพัดกระซาลเนี่ยวิจิตรสันนโยบายในสกอตเวชไลก็ลงยุโยกซียูอันไว้บ้านเลือกลางทางเมดานอเวียดนามหากเมียนการปรองประยัดนั่งกับปูปราปราสัมปีดได้เมียนการวัวเวนตรำเตยจมวยนังกัมพูชีได้สนับในจันการแต่คลางหลังในจำนวนรุ่นนี้บันเซขนมไส้อะไรจะรุนแรงท่าขณะดึกน้อมในคณะปะประชิดจนกัมพูชีกับปูการนำนัดกรองการดึกน้อมระบบเลือดในยุโรปมันเตยฮอนเซนบ้านทวีนักขัดคอมปรองไพร์สลบคะแนนดับใบไทยและซาตเมเนตตำนองเจี๊ยบปีนี้จมวยปะกในระยะเปปีตั้งไปชั่นำจังไกรนี้ลูกคนแซนบานรกคืนจะตักต่างถาตำแหน่งตำแหน่งนี้กับปงสัตว์ขนมมูลฐานมวยได้รงกู้รงกือกัมพูชีและเวียดนามบานสำหรับการกำหนดคันเสมาหนึ่งบาบังกู้ประมาณกู้บานประมาณ84เพร้อยในสายบันดอยประมาณกู้ระเบียบประเทศตั้งปีได้เมมประวัยสรุปมวยป้อนสายสปรัมกิโลเมตรใต้ดับบอนประมาณตักขนมชุนสมุทรไทยมันต้อนดำเนินการจอดจ้าในลายตีกับปีค่ายกักกระดาชนะปีป้อนอับน้ำใบกระสุนกับบริเตกัมพูชีทะเลาะบานพญากำหนดตูดมวยจมตัวต่อว่าหนึ่งการสร้างสร้างสำนักสัตว์สอบเบตงระบายยุทธีเวียดนามขนมดับบอนตักกระบายกอเซขนมดับบอนปรุงแดนสมดได้เหมือนต้นกำนัดขั้นเซมาระเวียงประเทศต่างปีจิเพอร์ซอการเปียเชียร์ระบาดเวียดนามได้จิ้มไซการปิคายวัจการชนะปีป้อนอับรำบุญบ้านไอ้ดังท่าติกรงฮานอยนังอังเกตได้ชอบชวนในการบรรโตอันวัดเกิดปรุงเปลี่ยนการปุ่นชีเวียดนามชนะปีป้อนประมาณร้อยแปดสิบปีอัมพีปัญหาดับบอนตักประวัติศาสตร์ในจันทร์ละแคดกัมปอดกอตราหรือฟุกุกกอกระจอกเซหรือโทจูนังกอปูโลไวระบาดกัมพูชีผ่องได้กองทัพจิตตังเวียดนามขลุ่นไอพตัวกับบันดาบมูลธาติบัญชีกายุทธภูมิเพียตอบจึงตัดติปรามระบาดขลุ่นนักมูลธาสมดอันทอยในจงคันตะบมพอดในกอตราหรือฟุกุกลูกปูสวินดาไปกระจนบันเด็ดในสกาวิชัยกรีฟิตบันในใจท้าการปงริกกองทัพจึงตัดเวียดนามนังกะดับปงเรียกองจีบปูสมดบันบังฮันปีการพิชเยี่ยมยกเปรียบระบาดเวียดนามขนมกาจอจากำหนดขั้นเซมาปรุงแดนตักได้มันตอนจับดามในเลยคือมันตั้งแต่ตามมินไอจะจอจามือเวียดนามกลางได้ยังไอปลาฉบับอันจีดฉบับสมมติอันจีดที่กระทายยังปลาอันไอกระตาจันไอจันได้อันนั้นเป็นคือมันตั้งแต่ตาตายุติศาสตร์ไอมวยมีประสิทธิภาพในโครงการจอจามือเวียดนามในแง่นักกฎมาสัญจีเวียดนามผู้ชอบเวอร์อันนั้นมากลางได้มาสัญจีผู้ชอบเวอร์อันนั้นมากลางรุ่นวัตถุมีนโยธีบอกครูนุ่มมากีดมวยแดงสมมติกับจีดกลางอันนั้นถือเอาฐานภาพและกระตาตันตังท่านตูตเวียดนามประจำในกัมพูชามันตอนชลัยต้อมในสำนวนของสายอิมเมอร์บอวิโอเอดังใบสมการบำเพ็ญในลายเต้กระตรำหลังเอ็ดไง